미안 아칼리, 이 밴드엔 네 자리는 없어. 꾸물대지 말고 하고 싶은 말을 하라고, 아펠리오스. 이거 혹시 또 스트리밍 할 거야, 이즈리얼? KDA? 헉, 내가 누군지 보여주지. 귀찮게 하지 마, 크스한테. 언론에서 뭘 하든 그게 다 관심이라니까. 헉, 펜타킬이 왔다고! 사라진 양피질은 정말, 크흠, 뭐, 나쁘지 않았어. 좋아, 세트. 진 사람이 일주일 동안 빨래 당번이야. 트루 데미지? 헉, 그래, 들어본 거 같네. 연애, 그렇게 쿨한 척하기 지치지 않아? 본색을 드러내! 재밌게 해보라고. 케인데아 아칼리, 일대야. 정신 차려, 아펠리오스. 세상이 네 말을 듣게 만들라고. 이즈리얼, 구독은 안 할 건데. 재미는 있었어. 아, KDA. 난 뭔가 더 기대했는데 말이야. 그래, 크스한테. 이건 조용히 넘어가야겠다. 이제 누가 우두머리지, 세트? 넌 펜타킬에 있을 때가 더 낫네, 쏘나. 이건 트루 데미지에 날 넣지 않은 대가다. 생각이 너무 많아요, 네. 그래서 진거라고. 열 받겠어. 담배야, 누구든 상관없어. 무대에서 꺼져. 아직 멀었어. 오늘도 한 녀석 보냈군. 네 소리에는 끌림이 없어. 마이크 드랍! 내 플로우를 막을 순 없지. 부숴버렸지. 간단하네. 퇴물 같으니. 또 떠들어보시지. 열 받겠군. 음소거 완료. 이게 바로 살인미서지. 그러게 연습 더하라니까. 노력은 가상하군. 아, 보는 내가 다 창피해 죽겠네. 아주 특이한 선택이었어. 형네 내기에 급급해서는 나 같은 사람이 또 어딨어. 상대가 안 되잖아. 흐흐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 흐. 시끄럽됐지. 다음 하찮은 패배자 같으니. 이게 뭐야 펜타킬. 록의 전설치고는 너무 쉽게 당했잖아. 이야! 역시 내가 최고라니까. 크아. 흐흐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 . 아, 역시 뭘 좀 안다니까. 어,.. 다시 말해봐. 내 디스 곡에 샘플링으로 써야겠어. 날 좋아하든 싫어하든 온통 내 생각뿐이라니까. 진짜로? 그게 다야? 하트스틸 멤버가 있으니 자기 몫은 알아서 하겠군. 아, 그래그래 내가 바로 그 케잇 맞아. 아니, 사인은 안 해줄 거야. 오늘의 주인공 나가신다. 좋아! 준비는 끝났어. 연주를 시작해보실까? 그림자를 벗어나 화려한 조명 속으로 원한다면 언제든지 실력을 보여주지 기대하라고 준비된 날 라스트? 물론이지 좋아 공연을 시작하지 좋아 바라던 바다 이야기는 두 개지만 내 이야기는 전해진 적 없지 다 웃기지도 않는군 노력 중이야 사람들이 날 괴물 같은 녀석이라고 부른다던데 하고 있다고 내가 무서운가 본데? 조용히 해 내 밴드에 있으려면 그냥 잘해선 안 돼 최고여야만 하지 후퉁 벗으라고 케인 그래 내 이름은 더럽혀졌지 마치 땅속 깊이 파묻힌 것처럼 이건 써먹어야겠어 하트스틸을 만나고 난 자유를 얻었다 하트스틸이 귀여운 이름이라고 하던데 예전 밴드는 족쇄 같았지 지루하고 형편없군 더 제대로 해보라고 규칙은 깨라고 있는 거라고 이 세계에 내 이름을 새기겠어 아무도 날 잊을 수 없도록 말이지 진정 원한다면 직접 쟁취해야지 그럼 괴물처럼 날 띄워보자고 아티스트로서 변화를 추구하지 않으면 죽은 거나 다름없어 괜찮다니까 성공은 그냥 주어지는 게 아니야 다들 쓸데없이 떠들기만 하고 누구 하나 제대로 된 목소리를 내는 사람이 없어 아니 안 벗는다니까 어두운 면을 영원히 숨길 순 없지 그러니 분노를 뺏싸내 심장이 터질 듯한 무대를 선사하는 게 진정한 쇼라고 어서 해 노력만 하지 말고 제대로 해 완벽한 미소 뒤에는 항상 칼날이 숨어 있는 법 어서 해 고통 벗으라고 케인 냉정한 척 해봤자 넌 내 손바닥 아니야 자 벗었다 이제 됐냐 내 할 일을 할 뿐 괜찮다니까 나에겐 두려움도 망설임도 실수도 없다 안티들은 늘 꼬투리 잡기 바쁘지 재능 신념 천재성 뭐가 됐든 난 없는 게 없지 조용히 해 멈추지 않는데 앵콜 따위가 왜 필요해 내 굶주림엔 끝이 없지 더 많은 걸 원해 아무도 날 무시할 수도 잠재울 수도 없다 그림자를 벗어나 여긴 내 세상이다 좋아 스튜디오로 돌아가지 시간은 돈이고 내 시간은 비싸니까 내가 너무 쿨한 게 아니라 그냥 다들 쿨인 거라고 그리고 쿨한 걸 어쩌겠어 내 관객 여러분 고마우실 것까지야 날 따라올 순 없겠지만 뭐라도 해보라고 지루해 완벽해 록스타의 죽음을 기원한다고? 백날 빌어보시지 내 털 끝조차 건드릴 수 없을걸 항상 준비가 되어 있어야지 그리고 약점을 노리는 거다 난 노래도 랩도 잘하는 것도 너희들보다 훨씬 잘해 그 와중에 잘생겼지 지치냐고? 하루 종일도 문제없어 넘들은 뭐가 오는지도 모를걸? 말은 쉽지 연습은 끝났어 좋아 복귀 무대 시작이다 좋아 처음부터 다시 아는 것도 없으면서 쓰러지지 않아 절대로 패배는 없어 관중이 영 별로네 이제 진짜 쇼를 시작하지 날 없으려면 그 정도로는 어림없다 앵콜 무대를 시작하지 음악은 죽지 않는다 나도 마찬가지 이 모든 게 공연의 일부라고 큐사인을 놓치다니 다신 실수하지 않겠어 망가진 모습을 보여줄 순 없지 제대로 덤벼라 울어라 찢어줘지 느리게 가볼까 타이밍이 별로네 다섯 여섯 일곱 여덟 어딜 가려고 깔끔하군 리듬을 타고 날 건드릴 순 없다 어디 잡아보시지 이따 봐 어디든 문제없지 날 먹을 수 있을까 무대를 누비며 버터처럼 부드럽게 음악에 몸을 맡겨 음악에 몸을 맡겨 무단침입 좋지 대명을 질러라 조심하라고 쓰러트려지 마 슈웅 무대에서 꺼져 무대에서 꺼져 넌 죽은 목숨이다 죽음의 연주다 초강 내주지 이걸로 끝이다 비켜라 덤벼라 누구도 날 무시 못해 머리에 맴돌지 신장을 빼앗아주마 신장을 빼앗아주마 비트나가신다 시온은 여기까지 부서주마 아 이런 이런 시끄러워 죽겠군 음악 시작 난 프로야 이 순간을 위해 평생을 연습했지 내가 곧 무대고 내가 관중이며 내가 라스트다 가꿍 안돼 내 앵콜 무대는 내 조명이 다시 복귀해 주지 내 파트가 록스타의 죽음을 내가 다 망쳤어 그저 신나서들 지켜보기는 하트 스틸이 꼭 필요한 건 아니야 그래도 멤버들은 뭐 나쁘지 않아 난 반짝 스타가 아니야 한물간 패배자들이지 내 공연은 완벽해 늘 배고프게 늘 건방지게 전부 피해 땀 눈물로 만들어낸 결과지 이 모든 건 내 손으로 이룬 거야 완벽함은 아무에게나 허용되는 가치가 아니지 다협? 난 그런 거 아네 미완성 곡만 6개라고 라스트 이렇게 완벽한데 운동할 필요가 있겠어? 어깨를 주도하지 못하면 끌려가긴 말이야 파파라치는 날 좋아하지 난 걔네 싫은데 내 예전 밴드? 뮤비에 나온 그 개? 그 녀석은 어니스트야 내가 까다롭다고? 아니야 걔네 실력이 형편없는 거지 우린 그냥 밴드가 아니야 음악의 새로운 역사라고 일단 조명이랑 카메라부터 찾자고 난 대담함 빼면 시체지 새로운 악상이 떠올랐다 하트 스틸을 능가할 순 없어 음악은 진부함에 대적하는 내 무기다 대중은 변덕스럽지 난 다른 놈들이랑은 달라 훨씬 멋지지 날 감당 못하겠다고? 내 알 바 아니지 장르? 난 그 이상이래도 반드시 최고가 돼야만 해 무대 위는 바로 내 세상이지 최고가 아니면 아무것도 아니지 그래서 난 최고야 언제 시작하면 되지? 억누르는 건 비겁한 짓이지 음악 속에도 괴물이 있는 법 내 무대에서 눈을 뗄 수 없을 거다 마음껏 표출하자고 날 가둘 생각 마라 망할 파파라치 귀엽네 소리 높여 히트야말로 내 전문이지 비트를 때려 넣어주지 넌 나한테 안 돼 감당할 수 있겠어? 꿈도 꾸지 마라 음정이 엉터리군 시작하지 싸인은 안 한다니까 날 즐겁게 해봐 실력을 보여줘 집중하라고 너도 내 팬이야? 이건 내 파트야 볼륨을 높여라 길을 비켜라 어차피